อ้า กราบสบายดียามเช้าพี่น้องเอฟซีแฟนช่องของทั้งช่องพ่อปู่นาคมหาลาภ เบิดเปลือเด้อขะน้อยเด้อ มาเมื่อยเด้เนาะพี่น้อง เมื่อยนำทั้งเลขไทยนะ เมื่อยนำทั้งเลขลาวพี่น้อง เมื่อวานนี่เน้นหนักไปที่ 7 ผัดบ่มาพี่น้อง คันมาก็คือจั่งบ่มา 8118 เลขรถ จะไปออกอีหยังกับ 184 คันออก 481 ไปจั่งซี้ก็สิบ่ดีบ่ซั่นนี่เด้อเนี่ย พ่อปู่นาคก็เลยว่า โอ้ย เมื่อยหลายเนาะ เมื่อยพี่น้อง แต่ก็สู้คือเก่าเหมือนเดิม ปู่นาคก็ต้องขอกราบขอบพระคุณแรงเชียร์แรงใจเอฟซีแฟนช่องของพ่อปู่นาคเด้อ ถึงจะน้อยแต่ก็มากด้วยน้ำใจเนาะพี่น้องเนาะ ที่พี่น้องบ่ปะบ่ละบ่ไล่ เลขใหญ่พ่อปู่นาคหากก็หลุดเด้อพี่น้องเด้อ พ่อปู่นาคหากก็หลุด แต่บ่เป็นหยังดอก งวดหน้าสู้ใหม่ งวดหน้าก็สิลงไปเอาอยู่ทางกรุงเทพฯ อยู่ทางปทุมธานีพุ้นละ งานไหว้ครูอาจารย์พยัคฆ์เขี้ยวดาบ ไปเจอกันอยู่พุ้นนะพี่น้องเด้อ เบิ่งว่าจะได้เลขตัวไหน ได้เลขอะไรพี่น้อง เมื่อวานนี้ออกเลขที่บ้านพ่อปู่นาคเต็มๆ พี่น้อง 8448 เลขรถพร้อม เลขรถอีเขียวน้อย รถกระบะของพ่อปู่นาค 5484 ออกทั้งล่างออกทั้งบนเนาะพี่น้องเนาะ แถมว่าซ้ำเลขลาวก็ยังมาออก 5885 อีกพี่น้อง โอ้ย แต่มันคักหลาย ปากก็บ่ได้ ไอก็บ่ดังพี่น้องเอ้ย จักสิเฮ็ดแนวใด พ่อปู่นาคก็พาพยายามงัดง่ำไง่ ขุดไง่ใส่ดอน หามาให้พี่ให้น้องอยู่เนาะ มักเข้าทรงหลาย ต่อไปพ่อปู่นาคสิเข้าทรงเอาซุงวดซุงวด สิเข้าทรงเอาทรงจนมันเข้า บังเอิญว่าวันหนึ่งว่าสิได้ไปมุกดาหาร ไปหม่องเก่าที่หม่องเคยได้นั่น 95 นั่นน่ะ พัดบ่ได้ไป เจ้าภาพเพิ่นเป็นโรคมะเนาะพี่น้องเนาะ เจ้าภาพเพิ่นเป็นโรคมะ เพิ่นไปคีหมอกคีโม ไปอีหยังแหน่ เพิ่นบ่สำบายก็เลยบ่ได้ไปพี่น้อง พ่อปู่นาคก็ต้องขอกราบประทานอภัยเด้อ ก็เลยบอกว่าคันบ่ได้ไปก็ให้ไปเลี้ยงเพิ่น ให้เพิ่นทั้งพุ้นเด้อ ก็สามันสิแพ้พ่อปู่นาค ก็บอกเพิ่นแล้ว จักเพิ่นสิไปหรือบ่ไป พ่อปู่นาคก็บ่รู้จัก แต่ที่แน่มันคาใจพ่อปู่นาค ก็เลยว่าให้รอให้มีจตุปัจจัยก่อน สิไปเฮ็ดเองทำเอง สิไปขอใหม่เฮ็ดใหม่ทำใหม่ เอา เพราะว่าเป็นหยังไปมันได้อยู่เด้พี่น้อง เพียงแต่แค่ว่า มันสลับระหว่างตัวหัวกับตัวท้ายมาเข้ากัน แต่ก็ได้บอกเขาเจ้าไว้อยู่ว่า ถ้าออกภายในสามตัวนี่ ตัวใดตัวหนึ่งเนี่ย สิหาเหล้าหาไก่ตัวไปเลี้ยง ก็บอกเพิ่นไปแล้วล่ะ แต่บ่รู้จักว่าเพิ่นสิเฮ็ดให้หรือบ่เฮ็ดให้ แต่ว่าพ่อปู่นาคมันคาใจ ก็สิได้ตัดสินใจไปสักมื้อหนึ่งอยู่ ตอนนี้ให้งานทางอาจารย์พยัคฆ์แล้วเรียบร้อยก่อนนะพี่น้องเด้อ มื้อนี้ถึงมันสิเข้า ถึงมันสิบ่เข้า ถึงมันสิออก มันสิบ่ออก พ่อปู่นาคก็ยังมีแนวทางให้คือเก่า แต่ก่อนอื่นก็ขอกำลังแรงเชียร์แรงใจจากเอฟซีแฟนช่องเลยเด้อ เข้ามาแล้วก็กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่งการแจ้งเตือนเอาไว้ให้พ่อปู่นาคแน่ เลขพ่อปู่นาคให้แนวทางลาวพัฒนา งวดประจำวันพุธที่ 17 เดือนมิถุนายน พุทธศักราช 2568 โอ้ 69 นั่น ปากเห็นบ่ เป็นเบลอหน้าเบลอหลัง 2569 เด้อพี่น้องเด้อ อยู่ท้ายคลิปเด้อพี่น้องเด้อ พ่อปู่นาคเฮ็ดไว้ท้ายคลิป มื้อนี้จัดรายการแต่เช้า มีโอกาสได้เอาเลข ตัวเลขตัวเบอร์ลงให้พี่ให้น้องป้องปายเฮาได้เห็นกัน ปกติแล้วสิจัดฟ้าวจัดด่วนๆ เบิ่งว่าเครื่องนี้มันสิไหลให้บ่พี่น้อง คันมันบ่ไหลก็สิได้มาจัดรายการสดอีกคือเก่าเด้อพี่น้องเด้อ เอา เลขพ่อปู่นาคให้ไว้ท้ายคลิปเด้อพี่น้องเด้อ มักกะจัด ขัดกะผ่าน คันบ่คักคือพ่อปู่นาคว่าไว้น่ะ ขี่จักรยานอ้อมลานธรรมพ่อปู่นาค เบิ่งคักๆ ซะก่อน แล้วค่อยจัดเนาะพี่น้องเนาะ เอา มื้อแลงก็ขอให้พี่น้องป้องปายของเอฟซีแฟนช่องพ่อปู่นาค เฮงๆ หมานๆ ร่ำๆ รวยไปเบิดสู่ผู้สู่คนเด้อ เอา สาธุ สาธุ สาธุ